చాలామంది అనుకుంటారు గురక పెట్టి నిద్రపోవడం చాలా డీప్ స్లీప్లో వస్తుంటుంది గురక అని. అది తప్పు. గురక అన్నది నార్మల్ కాదు. గురక రావడానికి కారణం ఏంటంటే నైట్ పడుకున్నప్పుడు ఈ అప్పర్ ఎయిర్వే అంటే ఎక్కడైతే మనకి నోస్ నుంచి ఓకల్ కార్డ్స్ దగ్గర వరకు మనం అప్పర్ ఎయిర్వే అంటాం. ఈ అప్పర్ ఎయిర్వే నైట్ టైం వేరియస్ రీజన్స్ వల్ల క్లోజ్ అయిపోయినట్టయితే అప్పుడు ఈ క్లోజ్ అయిన టనల్ నుంచి ఎయిర్ పాస్ అవ్వాల్సి ఉంటుంది నైట్ పడుకున్నప్పుడు మనం బ్రీతింగ్ చేసుకునే టైంలో. సో ఇలాంటి టైంలో గురక వస్తుంది. అండ్ ఈ గురక ఒక లిమిట్ కంటే ఎక్కువ అయినప్పుడు ఆక్సిజన్ కూడా బాడీలో తక్కువ చేసేస్తుంది. అండ్ ఈ ఆక్సిజన్ లెవెల్స్ పడిపోయినప్పుడు ఏంటంటే మన బ్రెయిన్ యాక్టివేట్ అయ్యి పర్సన్ లేచి కూర్చుంటాడు. సో నిద్ర అనేది ఫ్రాగ్మెంట్ అవుతుంది. సో సరిగ్గా నిద్ర అనేది కూడా ఉండదు. సో దానివల్ల బాడీ మార్నింగ్ టైం కంపెన్స్ చేసుకోవడానికి డే టైంలో కూడా కూర్చున్న దగ్గర ఎప్పుడైనా రెస్టింగ్ పొజిషన్లో సడన్గా నిద్ర వచ్చేస్తుంటుంది వాళ్ళకి.